สวัสดีครับท่านผู้ชมครับ พบกับทรงชำนาญเช่นเคยครับ คิวงานสาวน้อยเพชรบ้านแพง วันที่ 21 เมษายน 2568 ครับ ที่บ้านช้างมิ่ง ตำบลช้างมิ่ง อำเภอพรรณานิคม จังหวัดสกลนครครับ มื้อนี้เจ้าภาพเจ้าการเจ้างานนั่นคือ FC น้องอุ๋งอิ๋งครับ FC ตัวจริงเลยพี่น้อง ซึ่งคนจัดนั่นเพิ่นเคยบนไว้กับน้องอุ๋งอิ๋งครับ ตอนที่เพิ่นป่วยเนาะ เพิ่นเข้าโรงพยาบาล เพิ่นผ่าตัด เพิ่นว่าคันแม่นพ่อหาย พ่อสิไปจ้างน้องอุ๋งอิ๋งมาแก้บนนะ ครับ อันนี้พ่อเพิ่นหายแล้ว เพิ่นก็เลยออกจากโรงพยาบาลมา เพิ่นก็เลยจ้างน้องอุ๋งอิ๋งไปเล่นเลยครับ จ้างสาวน้อยเพชรบ้านแพงไปเล่นในวันนี้ครับผม ซึ่งก็เพิ่นก็เชื่อครับว่าน้องอุ๋งอิ๋งนี่คือบ่ธรรมดาเนาะ ซึ่งก่อนหน้านั้นเพิ่นก็เคยจ้างวงสาวน้อยลำเพลินโชว์เนาะ ไปแสดงแล้วเทื่อหนึ่งเนาะ คนก็หลายครับ มื้อนี้คาดว่าคนนี่อะเยะแน่นอนพี่น้องมื้อนี้ แล้วก็เจ้าภาพอีกคนหนึ่งครับ เพิ่นก็เป็น FC น้องอุ๋งอิ๋งคือกันครับผม ทีมงานเจ้าภาพนี่แหละครับเนาะ เพิ่นว่าน้องอุ๋งอิ๋งเนี่ย จนเฒ่าซุมื้อนี้เพิ่นยังตั้งคำถามอยู่ว่าน้องอุ๋งอิ๋งนี่คือไผ หลายๆ คนอาจสิสงสัยเนาะว่าน้องอุ๋งอิ๋งนี่คือไผ ซึ่งหลายๆ คนนี่ยังหาคำตอบบ่ได้ครับผม แม้แต่พ่อยุทธเองก็ยังเคยตั้งคำถามว่าอุ๋งอิ๋งนี่คือใคร น้องคือใคร น้องเป็นใคร ทำไมถึงมีแบบมีอำนาจขนาดนี้นะ สามารถดึงดูดผู้คนเข้ามาเบิ่งสาวน้อย เข้ามาหน้าเวทีนี่ เวลาน้องออกมาแสดงหน้าเวทีเนาะ คนที่หลั่งไหล หลั่งไหลมาหน้าเวที ย้วยย้วย ไหลมาตามสังกะสี ไหลมาหน้าเวทีครับ พี่น้องที่เข้าไปเบิ่งหมอลำนี่ จะเห็นเลยครับว่า เวลาน้องอุ๋งอิ๋งออกมานี่ น้องเหมือนเป็นแม่แรงดึงดูดให้ FC ไหลเข้ามาหานาง พี่น้องสังเกตบ่ บอสโจประกาศว่า ต่อไปนี้ท่านจะได้พบกับศิลปินที่ท่านรอคอย แค่นั้นนะครับ เว้าแค่นั้น FC หน้าเวทีนี่สิเริ่มขยับขยาย เริ่มย่างมาหน้าเวทีครับ ย้วยย้ายย้ายมา เต็มหน้าเวทีอะเยะเลยพี่น้อง เท่าที่ผมเบิ่งมาครับ จนหลายๆ คนน่ะนะ FC ที่รุ่นพ่อรุ่นแม่นี่หลายๆ ท่านน่ะ หาคำตอบบ่ได้ว่า น้องอุ๋งอิ๋งคือใครเนาะ หลายๆ คนก็ตีความไปต่างๆ นานาครับผม บางคนก็ว่าเป็นแม่ฮันนี่กลับชาติมาเกิด คนก็ว่าเป็นเจ้านางน้อยของแห่งเมืองขุขันธ์ ซึ่งตัวนี้เฮาบ่สามารถที่จะพิสูจน์ได้ ที่พิสูจน์ได้ก็คือ เวลาได้เบิ่งนางแล้วมีความสุข ได้เบิ่งนางแสดง ได้เบิ่งอุ๋งอิ๋งร้องเพลงเนี่ยเนาะ บางคนนี่ป่วย ย่างบ่ได้ มาเบิ่งน้องอุ๋งอิ๋ง หายป่วยก็มีครับ หายจากโรคซึมเศร้าก็มีเนาะ บางท่าน บางคนก็บ่เคยเบิ่งหมอลำเนาะ ออกมาเบิ่งหมอลำครับ อยู่แต่บ้าน บางคนอยู่ในบ้านเป็น 30-40 ปีครับ เป็นโรคซึมเศร้าเนาะ พอมาพ้ออุ๋งอิ๋งครับ มาเบิ่งอุ๋งอิ๋งหายจากโรคซึมเศร้า ออกมาเบิ่งหมอลำเนาะ บางคนบ่เคยเบิ่งหมอลำเลย เบิ่งแต่ลูกทุ่ง ศิลปินเพื่อชีวิตเนาะ อยู่ๆ มาเห็นอุ๋งอิ๋ง เขาเบิ่งอุ๋งอิ๋ง บาดนี้ เขามาเบิ่งอุ๋งอิ๋งแล้ว ออกบ่ได้ ลืมเพื่อชีวิตเลย มาเบิ่งอุ๋งอิ๋งอย่างเดียว เบิ่งหมอลำอย่างเดียวนะเนาะ บางคนเป็นคนภาคกลาง เบิ่งแต่ลิเกนะ ลูกทุ่งครับ แต่ว่าพอได้มาสัมผัส มาเบิ่งน้องอุ๋งอิ๋งอยู่หน้าเวทีเนาะ มาเห็นตัวจริงๆ เป็นๆ เนี่ยครับ หลงนางบัดนี้ หลงฮักนาง หลงใหล ออกบ่ได้ เดี๋ยวนี้ต้องตามเบิ่งในช่องยูทูบนี่ซุมื้อเนาะ เพราะว่าเห็นพ่อเจ้าภาพท่านหนึ่ง ท่านว่า เบิ่งอุ๋งอิ๋งนี่แล้วสบายใจ แบบเหมือนเป็นยาพิเศษ เหมือนเป็นยาพิเศษ คือเวลาเฮาบ่สบายใจ เฮาเบิ่งน้องอุ๋งอิ๋งแล้วสบายใจนะ หายทุกข์หายโศก จนลาวตั้งคำถามว่า อุ๋งอิ๋งคือใครเนาะ อุ๋งอิ๋งคือใคร ก็หาคำตอบบ่ได้คือกัน แต่ว่าฮู้แต่ว่าเวลาเบิ่งน้องอุ๋งอิ๋งแล้วมีความสุข เบิ่งแล้วหายทุกข์หายโศก เวลาทำงานเครียดมาเบิ่งน้องจั่งซี้ก็สบายใจครับ และหลายๆ ท่านก็เป็นแบบนี้เนาะ ที่เห็นมา หลายๆ พื้นที่ หลายๆ จังหวัดที่สาวน้อยเพชรบ้านแพงไปเล่นเนาะ เพิ่นก็เข้ามาหาพ่อยุทธ มาเล่าความในใจให้พ่อยุทธได้ฟังว่ารู้สึกจั่งใดกับน้องอุ๋งอิ๋ง มันคือทุกคนนี่เว้าเป็นเสียงเดียวกันเลยว่า บางคนบ่เคยติดตามหมอลำ บ่เคยเบิ่งหมอลำเนาะ พอได้มาเบิ่งอุ๋งอิ๋งเนาะ แบบออกบ่ได้นะ เป็นคือกันเบิด คลิปแรกก็คือคลิปที่น้องอุ๋งอิ๋งมาออดิชั่นหลังเวทีกับแม่เนาะ คลิปนี้ก็ ผมก็เริ่มจากคลิปนี้คือกัน ที่ผมเข้ามาติดตามน้องอุ๋งอิ๋งก็คือ เริ่มจากคลิปนี้ครับ มื้อหนึ่งผมซ่อมรถปกติอยู่บ้านนี่แหละ ผมก็เปิดฟังยูทูบคือกัน ยูทูบเบิ่งมวยเบิ่งฟุตบอลเหมือนกันครับ แล้วมันก็เลื่อนไปเรื่อยๆ มันก็มาเด้งขึ้นมาเนาะ เฮาก็นั่งเบิ่ง เอ๊ะ อุ๋งอิ๋ง อุ๋งอิ๋ง เด็กน้อยศรีสะเกษ ผมก็กดเข้าไปดู นางก็ร้องเพลงขึ้นมา ไตเติ้ลน่ะนะ ผมฟังแวบแรกที่ผมได้ยิน ผมว่า โอ้ เด็กน้อยคนนี้ร้องเสียงดีแฮง เสียงดี แล้วก็นางเป็นเด็กน่าฮักนะ ได้ยินเสียงน้องร้องขึ้นมา คิดฮอดความเก่าตั้งแต่เป็นบ่าว เป็นสาวขึ้นใหม่ เฮาได้ฟังเพลงตรงนี้เนาะ ตอนนั้นเพลงผาแดงนางไอ่บ่ หรือนางไอ่ของน้อง ผาแดงของน้องเนี่ยเนาะ ช่วงนั้นนี่เพลงนี้ดังแฮงครับ น้องอุ๋งอิ๋งนี่ร้องสดๆ เลยครับ ร้องสดใส่ไมค์โทรศัพท์นะ โอ้ เนาะ นางร้องได้ม่วนแฮงครับ เพลงนี้ครับ ผมฟังแล้วผมต้องหยุดเฮ็ดงานเลย ต้องหันกลับมาเบิ่ง เท่าซุมื้อนี้ก็ยังเบิ่งคือเก่า ออกบ่ได้ ถือว่าน้องอุ๋งอิ๋งนี่เป็น จะว่าเป็นยาวิเศษก็ว่าได้ครับ แม่นพ่อเจ้าภาพที่ท่านได้ให้สัมภาษณ์กับพ่อยุทธเนาะ น้องอุ๋งอิ๋งนี่เหมือนเป็นยาวิเศษ เบิ่งยามใด เบิ่งยามใดมีความสุขยามนั้นนะ เครียดๆ มาเบิ่งน้องอุ๋งอิ๋งนี่สบายใจเลย หลายคนบ่เคยเห็นนี่ก็ โอ้ สะออนแฮงเลยพี่น้อง อย่างเช่นอยู่ตลาดไอ้พังโคนนั่นก็เห็นบ่ แม่ค้าแม่ขายเพิ่นก็มาจับมือหมานอีหล่าน้อยนะ บางคนบ่เคยพ้อตัวจริง มาเห็นก็อดบ่ได้ครับ ต้องขอถ่ายรูป ขอจับมือหมานอีหล่านะ อุ๋งอิ๋งนี่มันเป็นยาวิเศษเนาะ คือพอได้ใกล้ชิดนาง เข้ามาใกล้ มาถ่ายรูปหรือมาจับมือนาง คือมันมีความรู้สึกดีไหม ความรู้สึกดี บางคนนี่ขนคิงลุกเลยครับ ถือว่าเป็นยาวิเศษ คือเพิ่นว่าก็ว่า ก็บ่ผิดพี่น้อง เพราะว่ามัน เวลาเฮามีหยังทุกข์ใจซี้เนาะ เฮาก็ไปเบิ่งน้องอุ๋งอิ๋งซี้ มันก็สบายใจครับ สบายใจแล้วก็บ่ต้องคิดหยังหลายแหม ท้ายคลิปนี้ก็ขอบคุณสำหรับการติดตาม สำหรับการรับชมครับผม ขอบคุณเอฟซีสาวน้อย เอฟซีน้องอุ๋งอิ๋ง เอฟซีในช่องทรงชำนาญครับ ขอบคุณหลายๆ ครับผม ขอให้ทุกคนอยู่ดีมีแฮงครับ สวัสดีครับ